에어컨 전기를 줄이기 위한 방법에 대해서 알아봅시다. 먼저 에어컨을 켤 때는 낮은 온도로 설정합니다. 실내가 시원해지면 26도에서 28도 사이로 온도를 유지하는 것이 좋아요. 선풍기는 에어컨 바람과 같은 방향으로 두면 냉기가 골고루 퍼져 효율이 올라갑니다. 창문과 문을 닫아 외부에 뜨거운 공기가 들어오지 않게 합니다. 커튼이나 블라인드를 활용해 직사광선을 막으면 냉방 효율이 더 좋아집니다. 에어컨 필터는 주기적으로 청소해 먼지가 쌓이지 않게 해주세요. 외출할 때는 외출 시간이 1~2시간 정도라면 끄지 말고 온도를 조금 높이고 외출합니다. 장시간 외출 시에는 전원을 꺼두는 것이 전기 절약에 도움이 됩니다.